এ কইলজা কই রে? এ মাইরে ধরি বারইলে নি? আজ মাথা, আমার নিজর কানে হুনছি, আমার নিজর কানে হুনছি, ফোনো কইছে 3 ঘন্টা থাকমু। তাইন যেদিন বাড়িত থাকতা নায়, কই থাকতে আইজ বার অইতাম অইবো। আইজ ই কথা বার করতাম অইবো, কই থাকতে তুই? এই, তুই ভুলি গেছত কাট্টুশালী বর্তমান? হে? এবার জুয়ান কি রইছে পাবলিক ফিগার। আর তো উগরে কান্দা পাইছি না, কত বড় সাহস। আমি নিজে কও, আমি কানো হুনছি, কর 3 ঘন্টা ইয়া থাকমু, তাইন যেদিন বাড়িত থাকতা নায়। কই থাকতে? কই থাকতে হুঙ্গা আইলে নরি? আইজ কাটি নিমু তোরে। তুই এবার মাত পাইছত না, ফিতা লইয়া। কাট্টুশালীরে মাপিয়া দেখ, 6 ফুট 2 ইঞ্চি। আইজ অনো জগন্নাথপুরর মাঠো, আইজ চিলাউড়া ঘটনা, দুর্ঘটনা ঘটে গেছে। এ বারস না। কিতা অইছে? হাউকাইরা কেনে? হাউকাইতাম না তে কিতা করতাম? নাকে নাকে মারতাম নি গো? এই! কল্লাগরি বেটি। মুখো লাগাম দে। কুনানো ফোনো মাতছো কইলা? মানুষ দেখিয়া কিতা পাওয়ার বাড়ি গেছে নি? মানুষ দেখিয়া কিতা পাওয়ার বাড়ি গেছে নি? ও, হুনছো নি মাত, মাত এবলা? মানুষ দেখিয়া পাওয়ার বাড়তে কুনানো বে? কাট্টুশালী তো পাবলিক ফিগার বহুত আগরু। এ, তুই ভুলি গেছত নি, বিয়ার আগে নু কইছি। একবার গুছা উঠছি। পুত্রধুলা থাকি লইছি সে দরদা। সেতাইতে, সেতাইতে, সেতাইতে একবারে মনে করেন ওকে আঙালি। হনো গিয়া তার আশা ভাঙি গেল। আর না তো টুকুর বাজার গেলাম গিয়ে। তুই মাত পাইলে না। সুজা যেখান কইছো অখান ক। কিতা কইতাম? কার লগে মাতছো কইলা, কামালউদ্দিন রাসেলি না আর কুনুগু? কইলা। কইতাম না কার লগে মাতছি। আমি ফোনে ফোনে মাতছি না। মাথা দেখছো নি তুমি আমারে? দাবা করাইস না, দাবা করাইস না। তুমি কিতা কইতে চাইরায়? তুই কার লগে মাতছস? এই, তুই ভুলি গেছস নি, তোর তিনবার খবর কই আমার ঘরো আনছিলাম বউ হিসাবে। এ, তুই বেইমানি কররে? কিতা বেইমানি করে? আমি কিতা গেছি কিনি কুনুগুর লগে? গেছে আর তো না গেছত কিতা? হউ সময় কইছিলাম মোবাইল দিতাম না, এই সাতানির বাস্ক দিতাম না। কান্দলো, কু কু ডাকিয়া কান্দে, আস্তা রাইত কান্দে, তো বাদে কইতে দিলাই একটা। দিয়া যে কি ক্ষতি কাট্টুশালীর অইছে, কাট্টুশালীর ঘুম নাই। ঘরর বউ যে আর কি বার অইছে, কিলা ঘুমাইতে? ফোন এগু দিয়া কিতা অদ্র কামাইলিছো নি? অদ্র মানে? অদ্র কামাইলিছো নি কইছি। তোমার গেছে তো কিতা সব দেশর মানষর গেছে ফোন আছে, তুমি দেখরায় না সামনে সবর গেছে ফোন আছে। আমারে এগু দিছো তো কিতা অইছে? তুই মাতছস কার লগে? আমি সারা 3 ঘন্টা থাকতে কুনানো গিয়া, আমার ক। কিতা? 3 ঘন্টা থাকতে কইছো, তুই কেন কারে কইছো? কেউরে কইছি না। কইলা কইলা রু। কইছি তো কেউরে কইছি না। চুল মুঠিত ধরিয়া মানষর মাঝখানো দিলাইমু, মারিলিবা অকল দিতে বাতি জানি নু। আছে, আছে, আছে। কইলা। তাওয়া গরম করাইস না, ধরমু গলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত। তুই পুলিশ না কাট্টুশালীর উপরে দিয়া। তোমার কিতা একলা আত উপরে দিনি, আর কেউ নাই নি? তোর আসলে কথা দেখা। তাহলে দেখা। আত উপরে দি নাই নি? ও হুনো, ও হুনছো নি এবলা? দুইওটা, দুইওটা। আচ্ছা, এখন বাউল গানও আছে, নাটক করে বাউল। কইলা সুজা মাত কইলা, কুনানো কার লগে মাতছো? কার লগে মাতছি না। কইতে নায় তুই? না। কইতে নায়? না। এই! কিতা অইছে? তুই ভুলি গেছত নি, পাকিস্তান থাকি মাইর কররা। মিলিটারি কামান লাগাইছিল, বুঝছো নি? কামান লাগাইও কাট্টুশালীরে কিচ্ছু করতে পারতে না, ফায়ার করি দিমু। আমি তো কইছি আমি কার লগে মাতছি না, জোর জবরদস্তি আমার উপরে চাপাইরা কেনে। তুই কার লগে মাতছস? তুই কামালউদ্দিন রাসেল ইদিন আইলো কেনে? এই কামালউদ্দিন রাসেল কেনে আইলো, হ? তাইন কেনে আইলো, তানরে জিকাও, আমারে জিকাও কেনে? হাউ গো মারমু। ইগুর তুরা পাওয়ার বেশি লাগি মারি না। কিন্তু ইবার কিন্তু গার ছাড় নাই। ধরি লিছি। শেষ। কিতা শেষ? মারি দিমু, মারি দিমু। আচ্ছা, ঠিক আছে, মালিক ভাই। মাইর করার থাকে, কামালউদ্দিন রাসেলর লগে তো তুমি মাইর করো, আমারে ইনো ডাকি আনছো কেনে? তুই কিতা মাতছত কইলা? আমি মাতছি না তো কইলাম। মাতছত না কিচ্ছু? না। শাহিন বাগ না কিতা খবর? আপনারা কউক্কা চাইন কিতা করতাম? আমার তো সন্দেহ হামাই গেছে, আমার নিজর কানে হুনছি। 3 ঘন্টা থাকতো, কই থাকতো? কই থাকতো, মাতো না দেখি। এরে, আন্দু বদনাম দিরা কিন্তু আমার, তুই অত মানষর সামনে আমার আন্দু বদনাম দিরা কেনে? তুই কইতে নায়? না। হ্যাঁ? না। কইতে নায়? না। ডাকাতি। কার লগে মাত? আমার যে তাওয়া গরম করলো গো, অনে কিতা করতাম? অনে কিতা করতাম? কাটি নিমু, আই কাটি নিমু, কি করে কাটি নিমু? আল্লাহ তো মালুম। না, গান পরে। গান্দা গান্দা করলো জান বাসে না গন্ধে। বেমার ফালাইয়া বুঝি মারলো আমার বন্ধে। এই মিঠা ঘরর বাচ্চা ভাইয়া। ও ভাইয়া, এই চুপ! অন্য জায়গা তুবা, সমান জায়গা তুবা। জোরে হাত দিও না, আমার কইলজা হুরু, আমি মুরগির কইলজা খাই। তুই মুরগির কইলজা খাইস কেনে, আত্তের কইলজা খাস না কেনে? তুই বড় আম্মা! ওয়ালাইকুম সালাম, রুবেল আহমদ জাহান ভাই। সামনে মোবাইল ইগু লইছস নি তুই? আম্মা লইয়া দিছে। আম্মা লইয়া দিছে। ও মিঠা খাওয়ার হুয়া রে। কতদিন কইছি মিঠা খাইস না, হাফ অইবো, জির অইবো পেটর মাঝে। এই, এর বাদে মিঠা খাস কেনে? মিঠা আমার বালা লাগে। মাইনষে গো খায়, মো খায়, ইরন খায়। আমি এক মিঠা খাই। এর মাঝে আমারে ডাকইন মিঠা খাওয়ার হুয়া। তে মিঠা খাস তে মিঠা খাওয়ার হুয়া কইবা না নি? এই তোর মোবাইল দে চাই। না, দিতাম না। মোবাইল দে। না, আম্মা না করছইন। মোবাইল দে। তুমি নি ভাইগি? আমারে তোর চোর মনে করনি? ইতা 300 মোবাইল এক জাগাত বইয়া লওয়ার ক্ষমতা কাট্টুশ আলীর আছে। মোবাইল দিনা কইছি আর নাই রে। ও কে পকেটো একে পড়ি যাবে। না, না, জোরে হাত দিও না, আমার কইলজা হুরু। বর মাটি উড়া করলি। টিপাইও না, টিপাইও না। কিতা? এই যে ইসলাম। কি হয়েছে? আমার বউর নম্বর তোর মোবাইলো কেনে রে? আমি মাতি তান লগে। কিতা? কিতা করস? আমি তান লগে মাতি। কিতা মাতস? প্রত্যেকদিন মাতি। কিতা মাতস? কইতাম না। না, কইলা। কইতাম না। কইলা। না। আমার দুখ, দুখ পাইমু, আমি দুখ পাইমু। কইলা। ও, পাইতাম, আমি দুখ পাইমু। কইলা কিতা মাতস আমার বউর লগে? এই, খারাপ, খারাপ। তোর যদি বিয়ার দরকার, তোর মারে কইতে, আমার বউর লগে মাতস কেনে বে? ধন্যবাদ, তাই না ধন্যবাদ। করছইন, আমি কইতাম না। আমার বউ না করছে? ওই। কিতা মাতস? আমি প্রত্যেকদিন মাতি। কিতা মাতস রে ভাই? কইলা রে ভাই। আমি কইতাম না। ও ভাই, তুই কইলা রে। আমি কইতাম না। ও তো মাতি। তা মানুষ জমাইবার লাগি, বুঝছইন না নি? না, তাই না করছে। হ্যাঁ? না করছে। আমার বউ তো না করছে। ওই। কইলা কইছি। আমি তো কইমু, মাইরো না আমারে। কইতে না। কইতে না। কইতে না। আজ মারলি যা। আজ মুখর মজা মারি দিতাম না, যে কইলা। আমি কইতাম না। কইতে না। ও আম্মা! এ, মোবাইল নিয়ে গিয়া। ও আম্মা! বরাবর ঘুরে কাটি দিব। কত বড় ঘটনা, যে দিছিলাম। আমি কাটলে সুস্থ সবল। এ বো চাইর পাঁচ আত্তি খাইয়া পানি খাই। মসজিন ভাই, আমারে ভালাইয়া পাগল মিঠা খাওয়ার হুয়া। তার পেটো হাফ জির, হগুর লগ লইছে গো কইলজা। ইবা করে টুকরাইলিমু, টুকরাইলিমু। কি কাম করছি? ডাকাতি। আর কি বলবো? কোন দিন আসিবায় বন্ধু, কইয়া যা। ফাঁসি না, ফাঁসি গেছি ভাই। উপরে তুলে দিছি মনে হয়, যাও। ও কি ও? এই ফাটার বাচ্চা। ও নয়। তোরে কতদিন কইছি না নি বুলে ফাগেঞ্জি পিন্দি আমার কান্দাত আইস না। ফাগেঞ্জি কিতা আছে? এই যে ফাগেঞ্জি তো পাঞ্জাবি আর পাঞ্জাবিও বুঝা যায় না, গেঞ্জিও বুঝা যায় না, দুইটা মিলিয়া ফাগেঞ্জি অই গেছে। ও চাচা, এ? আখতা তো ঘুম থাকি উঠে বাজার উজার অই যায়, বুঝছো নি? আখতা বাজারো গিয়া ভাই ফালটুন তুই আইছি, ওকে কাম চলি যায়। এরা কিতা কইতাম হুনো জানে বুঝা। গেঞ্জি দি হকলতা প্যান্টর কামো চালাইলে। মোবাইল আছে তো? ওই আছে। এ? নাই, নাই। এই তেরা মিয়া। দৌড় মুই এরে স্টিকার কমেন্ট দিলে কিন্তু ব্লক করি দিমু, ব্লক করি দিমু। আমার বাবার গুতেও মিছা মাতি না, চা। তাওয়া যে গরম করা। জানে হকল তো তাওয়ার মাঝে থইয়া তারে বিরান করিয়া লাইতাম। মোবাইল দে। মোবাইল দে। আছে নি? মিছা নু কইলাম মাতি না। কিতা? টাকা দিবা লরিস না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আউগুর মোবাইলো কইলজার নম্বর। ও চাচা, কি ঘুমাচ্ছে বা? আমার ফোন নম্বর তোর মোবাইলো কেনে? ও, লম্বা ক্ষেত্রে আমার কিছু নি, কি লাম হইল বে? ও, তুই কিলা হালাইছ, তুই জানোস কইলা। কইলা। ও চাচা, ও চাচা, তোমার আল্লাহ বাঁচা রে বাবা, বাবা। ও বাবা। বাবা, আর যদি কোনো লয় আছে নি, কে তো আমারে কইমু। তুই আমি এখন, তুই আমি তোর চাচা না নি? কাপড় ভাই চাচা। না, না, চাচা, খাঁটি চাচা। খাঁটি চাচা। ওই, ওই। বেজাল নাই তো। না বে, সরি, সরি, না বা। আমার বউ তোর চাচি, তুই কিতা মাতস কইলা? ও, ও চাচা, কেন কইতাম বিলাতে? কোন খা? তুরা তুরা মাতি। ও কিতা মাতস, কথা দেখি। তাওয়া গরম করাইস না, তেরা মিয়া। ও, বক্সিং কোথায় না? লাত মারি দিমু, তোর সিনাত মারি দিমু, তো কইলাম। হ্যাঁ? কইলজা দুই টুকরা করিলিমু। ও চাচা। এই কইলজার উনরে বালা পাইয়া আমার কইলজা কান্তা দিছলাম, তাই কিলা কান্তা বিরান করি খাইলো। তুই কেনে কইলে না, তুই কইলজা বুনা বালা পাস, তে তো কিয়া লালবাজার থাকি তোরে কইলজা আনিয়া দিলাম, মানে বিরান করি খাইলো না, আমার খান খাইলে কেনে? ভালা ভাই, ভালা, ভালা তো, ভালা ভাই। ভালা তো, ভাই। তোর ভাই জেড ইসলামর লগে মাতে, তোর লগে মাতে। তুমরা দুইও কি আমার সংসারো? আমার বারা অত চাই দিরায় তুমরা দুইওটায়। কিতা মাতস কইলা? ও চাচা। কইলা। কইলা তেরা মিয়া। চাচা, ভালা মানষর ফুয়ার লাগি তো শিকার আইছি। পয়লা তো আইছলাম না। তে তো বুঝতায় আমি ভালা মানষর ফুয়া। তুই বুঝতে না। কইতে না রে। না, না, রাখো তে। এ রুটি বানাইছস নি দোকানো কিতা? ওই, তা মাতে আছে, একটা করি, এক লাত মারি, আর আটা রুটি অই যায়। দেখছস নি কিলা বানায়? ও চাচা। ও, ওলা। ওলা। ও চাচা, ও চাচা, ও চাচা। তুমি কইবা? আমি অনু। ও। আন্দাজ দেখাই রে। ওই, ওই। একবারে বাতি নিবাই দিমু তোমারটা। কইলাও। কইলাও। কইলা, কার লগে মাতছ? চাচা, কম কিতা মাতছ? চাচা, রাগ উঠি। ও চাচা। কইলা। কইতে নাই নি? কইলা, কিতা মাতছ? কইলা, নাই। ও চাচা, ও চাচা, ও। কইলা। আমি কইতে। আমি তো তুরা তুরা মাতি, হে তো বেশি মাতে বা। কি কে? ও, আমার ভাই। আসসালামু আলাইকুম। I love you, love you কইছত নি? বন্ধু, কিতা খবর? I love you পুরা মতো কইতাম পারি না, তখন গাছটি, ও চাচা, ও চাচা, ও। ফুত লড়িয়ে না লড়িয়ে বাবা, ও ভাই, দেখো তো মানুষ, ওয়ালাইকুম সালাম, নাইম ভাই, কিতা খবর? ডাকাতি, I love you বুলে কয়। এই কইছি, আমি তো তোর বেটার ফুল কই, তুই I love you কওয়া গেলে কেনে বে? আইজ মার্ডার, আইজ মার্ডার, কামালউদ্দিন রাসেল সহ এই সিধা দিয়ে বসো, তিনগো মার্ডার। আপনারা একদিনে তিন মার্ডার। এই জগন্নাথপুরের মাটি তিনটা মার্ডার করিয়া যাইলাম। ভালা আছি, এ আম্মা। ভাই, ভালা আছি। ও কাট্টুশে আমারে মারছে। কিতা? তোরে কাট্টুশ আলীয়ে মারছে? তোরে কিতার লাগি মারছে? ও তান বউর লগে আমি মাতি বলে। ই কিতা কস? তুই তার বউর লগে কিতা মাতছস? কইতাম না। এ? এ, কবে কিতা মাতছস রে? তাই না করছইন, আমি কেউরে কইতাম না। আচ্ছা রে বা, শুনা পুতনু, কইলা, তুই কিতা মাতছস? না, তাইন আমারে যত চকলেট দেইন, আমি কইতাম না। এই, ও ওয়ালাইকুম সালাম, বশির ভাই। ও, মারছে বেটা, আমারে মারছে। আমি রাগ করে বিচার করিয়া দাও আমার। এই, যাই কাট্টুশ আলীর কাছে। রাগ করে কি করে যাইবে? তোর বউ দুয়ারে যে মারছে, কেন বিচার করতে না নিবে? তোরেও মারছে। ওই, ওই, আমারে মারছে নি? আমার দয়া তালা কাউন্টি বানাই ভালা দিছে। ভাই, ভালা আছি। দেখি, কোনো আছে তোরে। দেখো, রাফতি মাতলে কেন এগুলো? হ্যাঁ? এই, তেরা মিয়া, তোরে কিতার লাগি মারছে, কছাইন? কিতার লাগি মারছে তুমি জানো না নি? ও, তুমি উঠাই গেছো নি? আমি যে বড় ফুয়া। আছে, তুমি সিনের মতো মতো খার করে আনি গো। এই, কিতার লাগি মারছে, ইটা তো কইতে, কিতা দোষ করছো? আর বুলোকে মাতি গো। আমিও। এই, তার বউর লগে তোমরা কিতা মাতছো, আমারে কছাইন? তার বউর লগে মাতি না নি। তাই না করছো? তুমি মারো। বাউলা পলি আছে, মাসুম ভাই ভালা নি, আসসালামু আলাইকুম। কিতা মাতছো, কও আমারে খুলিয়া। ও দেখো যাই, ফকিও কও তার তানরে কইতাম, তুমিও কও তানরে কইতাম। কও কই কেনে? যার লগে মাতি তারে তো কই। এই, ক আমারে, ক। যে তোমরারে মারলো কিতার লাগি কাট্টুশ আলীয়ে? ও তো মারলে কোনে? তোমার বাপর ঘরো বেটি অইলে তুমি জিকা করতায়। ও, এই বেটি আমার জিকা করিয়া দেও, দেও, জিকা করিয়া দেও। দেও। চল, যাই কাট্টুশ আলীর বাড়িত গিয়া জিকাই, তোমরারে কিতার লাগি মারলো? আচ্ছা, দেখো রে, তার সামনে বেটে, তোমারও বেটি গেলি যাইব কি? আচ্ছা, দেখবে, চল। বাল ফিউজ অই যাইব তোমার। ডাক দেও, ডাক দেও। ওনে আমায় তো না, আও। ও বেটা, ডাক দেও। কাট্টুশ আলী! এ কাট্টুশ আলী! কিতা গো, কলেরা বুঝি, কিতা অইছে? এই, তুই আমার দুয়া ফুয়ারে মারলে কেনে? অফ যা, মুখো লাগাম দেও। তোমার লগে আমার মাত আছে। তোমার দুইয়া ফুয়া দুইয়াগু কায়দার বাড়া কিতার লাগি? কায়দার বাড়া কিতার লাগি? ইটা তো ডাকাতি করলিছে না, এই সিধার বাচ্চা। কিতা? তোর মা কান্দাত খাড়া। ওই। জাগা তুমি ইয়া তোর মার সামনে মিছা মাতিস না। ও তো, তোমার বেটা কিন্তু কই যাবা কি? আমার মায় কাঞ্চি মারি যখন লইয়া পড়বা রে বেটা, তোমার শেষ। বাল ফিউজ অই যাইব। হুনছো নি? তার মারে দি বুলে আমারে কাঞ্চি মারি ফালাইতো। সিধার ঘরর সিধা। ইতারে কিলা আনছিলে? আম্মা কইও না, আম্মা কইও না। আচ্ছা, তুই কিতার লাগি মারছস? তখন আমারে ক। দুইওগুরে জব করলিমু। কেনে? আমার বউর লগে তারা দুইওগুয়ে মাতে। I love you, to love you কয়। এই, হাসানি বউটা কইছো নি তোমরা? I love you কইছি না, আমি মাতি। কিতা মাতছ, অখান তো কইতে। ও, আমি বড়, আমি I love you কইছি। বড় হিসাবে কওয়া যায় না নি? তাই না, ও সরি কইতাম না গো। আচ্ছা, কইলা রে বাবু। আর নাই কিন্তু আবার মারবো। ও, তান বউরে জিগা করো, আমি না, ও না করছো। কলেরা বুঝি। তাওয়া খুব গরম কিন্তু। খুব গরম। তুই কিতা করবে? আমার মারে মারবে নি? এই! উবা। তেরা মিয়া। কিতা চাচা? বর মাটি উড়িয়া করিয়া আমার জাগাত তো রাখমু জাগার মাল। এবং মাপ পাইছত না, কইলাম নু। গেছা তা কাটুশালি মানিয়া নিবা অইলে বউ যাইবো গি, কইলজা যাইবো গি বার অইয়া। ইখান মানতা নায়, মার্ডার অইবো, কইলা। কইতাম না, তাইন না করছইন। এই, কইলা রে বা, কইলা রে বা, তেরা মিয়া। দিয়গুরে কইলা, ওরে, আমি চাইরাম না মায়ের সম্মুখে দুই সন্তান নিহত অইতো। কইলাম, আর না কইলাম তো পত্রিকা পাইলে। আমারে কাটিয়া টুকরা টুকরা কচি কচি করি দিলে কইতাম না। ও, কইতাম না, কইতাম না। এই, তোমরা আল্লাহর দোয়াই, তোমরা কইলাও। ও তো চাই, ও তো কে উল্টা মারতে। কইতাম না। ও আম্মা, ও আম্মা, ও আম্মা। কইছি, তুমি তো না, না, কিতা শুরু করছো? ও সোনা মাই গো, ও সোনা মাই গো, ও কইলজা গো। ধরার লগে লগে এই দেখছো নি, গাতে খালার উগা মিলাই দিছি। ফিরিত যে তার খাটলোর লাটা লাখান লাগছে, এখান তো খাইতে আমরা গাদি, আমরা গাদি। এই, ক কিতার লগে, কোন কোন লগে? দুগু তো, দুগুর লগে দুইগু নিবে। ছি, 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 ছি। এত জঘন্য খল্লাদি বেটিরে লইয়া আমি সংসার করছি। নাউজুবিল্লাহ। ওয়াল্লাহ, ঠাটা করাইয়া তো বহুত ধরনের গাছ বিরিক নাও। আমারে নাও আজকে। আমি আর এই পৃথিবীত থাকতাম চাইরাম না। ওয়াল্লাহ, কোনো নগি। খুব খুশি হইলাম আমি। তুমি থাকতা চাইরায় না। তুই কিতা মাতছত কইলা? কিতা মাতছি? তুই আমার লগে বেইমানি করলে কিতা লাগি? তোরে তো আমি বালা পাইছিলাম, বালা পাইয়া তোরে বাগাইয়া লইয়া আইছলাম, আনিয়া সংসার করলাম, কত যুদ্ধ করছি। সব তো ঠিক আছে, আমার একটা কথার উত্তর দাও। তুই কিতা মাতছত? তোমার মা কই? কই তোমার মা? কিতা হইল? এখন মাতো না কেনে? মাইজি আছইন, আছইন। কুনান আছইন, এখন সবরে কও, কই আছইন কও। আছইন, কিন্তু এটা মাতো। ও দাদা, তোমার আল্লাহ তো কই তো, কুনান আছইন? তাইন কওয়া লাগতো নায়, আমি কইরাম। তানর মা বৃদ্ধাশ্রমো। তুমি আমারে জিকাইতায় নানি, আমি তারার লগে কেনে মাততাম? তারা দুইজনে তোমার বৃদ্ধাশ্রমো গিয়া তোমার মার লগে দেখা করতো। তুমি তো আমারে কসম করাইছলা, তোমার মার লগে আমি ফোনে মাততাম না, এর লাগি আমি তারারে পাঠাইতাম। তারা হনো গিয়া আমারে ফোন ধরাইয়া দিত, আমি তার লগে মাততাম। আসসালামু আলাইকুম ময়ূর ভাই। তুমি তারারে সন্দেহ কররায়, আমারে সন্দেহ কররায়, ছি। তুমি তো নিয়া তোমার মারে বৃদ্ধাশ্রমো রাখছো, মার কদর তুমি বুঝরায় না। আমার মা দুনিয়াত নাই, এর লাগি আমি মা হারানির কতখান কষ্ট এখান আমি বুঝি, তুমি বুঝরায় না। তুমি যে গুনাহ কররায় না, ই কারণে পরকালো গিয়া তুমি জবাব দিতায় পারবায় না, তুমি দিতায় পারতায় না। তুমি জবাব দিতে না পারলে কিতা অইছে? আমি তো তখন কইতাম পারমু, আমার জামাইয়ে খবর লইছইন না, কিন্তু আমি ঠিকউ খবর লইছি। তাইলে যদি তোমার কিছুটা মাফ পাও তুমি, বুঝছো নি? তুমি আমারে সন্দেহ করছো, ছি, তুমি কতখান খারাপ মানুষ, ছি। ময়ূর ভাই, মাহফুজ ভাই, ভালা কই আর গো? আমি তো বুঝছিলাম না। আমি তো এই দুনিয়ার মায়াত পড়িয়া, ধন সম্পদর মায়াত পড়িয়া, যে মা 10 মাস 10 দিন পেটো লইছে, ও মা ভুলি গেছি। ও মারে ভুলিয়া নিয়া বৃদ্ধাশ্রমো রাখিয়া আইছি। অয়, তুমি তো দুনিয়ার সুখে মগ্ন অই গেছো, কিন্তু পরকালর কথা তুমি একবারও খবর লইছো না। যে মার পাওর নিচে তোমার বেহেশত, ও মারে নিয়া তুমি বৃদ্ধাশ্রমো রাখি কিলা ঘুমাও, কিলা ঘুমাও তুমি? এখন ইতা কুন্তা মাতিও না রে বা। আমিও তো সময় কইছি, ছি, ছি। তোর মতো বউ গ্রহ হয় না। আসলে ভুল ও ভাই, ভালা আছি। তোর মতো বউ প্রতি ঘরে ঘরে অয় যান, আমার মতো সন্তান কুনু ঘরো অয় না যান, যে সন্তানে তার মারে আলাদা করি দে। আমার আমি মাফ করতাম কেনে? আমি তো তোমারে মাফ করার কেউ না। তুমি গিয়া তোমার মার গেছে মাফ চাও। তাইন যদি তোমারে মাফ করইন, তাইলে তুমি মাফ পাইবায়। আমি তো মাফ চাওয়ার কেউ না, আমার গেছে তো মাফ চাওয়ার কিচ্ছু নাই তোমার। তোরা হলা ওরা আমার লগে। আমার আইজি গিয়া বৃদ্ধাশ্রম থাকি আনতা অইব। আমি তো কি ভুল করলাম রে, মার পাওর নিচে সন্তানর বেহেশত। আমি বেহেশত ছাড়িয়া দুনিয়ার বেহেশত লইয়া পাগল অই গেছি। বেজার অইও না। ওয়ালাইকুম সালাম, বেজার অইও না। আহাদ ভাই। কলেরা বুঝি, তুমি আমার লগে আরো। আমার মাইজিরে কি আনতা অইব? আর আমার মাই চাইয়া আমি ওয়ালাইকুম সালাম, তানভীর ভাই। ও কই গিয়া? আমার মাইজি তো আমার উপরে রাগো, তোরে তো মায়া করইন, আমার লোকখান দাদা। আমি জামাই হিসাবে আমার উপকার দেখো, আমার মারে বুঝাইয়া আমার করো। লাভিব হার্ডওয়্যার। ঠিক আছে, আমি যাই। ধন্যবাদ। আর আরেকটা কথা, জুবেল ভাই, ভালা আছি। তুমি তো সবরে কইয়া কইয়া আপনি ফিররা। ভালা নি? আমি 3-4 ঘন্টা কার লগে কাটাইমু? যেদিন তুমি বাড়িত থাকতায় নায়, আমি চাইছিলাম ওদিন গিয়া তোমার মার লগে সময় কাটাইমু। আর তুমি সবর গেছে কইয়া তুমি তোমার বউর ইজ্জত কুনানো রাখলায়? কই যার গো, কোনে মনোর জামাই রে ঠেকি গেছি। বউর বাবা তো ধরিয়া মাংস যাইতো না। কিন্তু মার পাও ধরিয়া তো মাফ চাওয়া যাইবো। আমারে মাফ কর। ধন্যবাদ। আইও গো ভাইয়া গো, আইও, আর বইস না। ঠিক আছে, চলো। সুপ্রিয় দর্শক মণ্ডলী,